ތިންވަނަ ބައި، ހަމައެކަނި އަންހެނުންނަށް ޙަރާމްވެގެންވާ ކަންތައްތައް. އަންހެނާއަށް އިޙްރާމުގަ މަނާވެގެންވަނީ މޫނު ފޮރުވުމަށް ޚާއްޞަ ނިގާބާ، މޫނު ފޮރުވުމަށް ޚާއްޞަ ބުރުގާޔާ އަންގި. ޢަބްދުﷲ ބުނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ރިވާކުރެއްވި ކަމަށް އައިސްފަވާ ބަސްފުޅުންނާ، އަދި އިބުނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ އަމިއްލަ ބަސްފުޅުގަ އައިސްފަވާ ފަދައިން އެކަން މަނާވެގެންވޭ. ބޮޑަށް ބުރަވެނީ އެއީ އިބުނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ އަމިއްލަ ބަސްފުޅެއް ކަމުގަ. އެކަލޭގެފާނު ވިދާޅުވި، ولا تنقب المرأة المحرمة ولا تلبس القفازين. މި ބަސްފުޅުގެ މާނަޔަކީ، އިޙްރާމް ބަނދެގެން ހުރި އަންހެނާ ނިގާބު ނާޅާ ހުށި ކަމެއް. އަދި އޭނާ އަންގިވެސް ނުލައްވާށޭ. އެކަމަކު، އެކަނބުލޭގެ ކައިރިން ހިލޭ ފިރިހެނުންތަކެއް ދިޔުން ފަދަ ކަމެއް ދިމާވުމުގެ ސަބަބުން ނުވަތަ މޫނު ނިވާކުރަން ޖެހިއްޖެ ޙާލަތެއްގަ ބޮލުގަ އަޅާފަވާ ބުރުގާއިން ބައެއް ނުވަތަ ލާފަވާ ހެދުމުގެ ބަޔަކުން މޫނުމައްޗަށް ވައްޓާލާ މޫނު ނިވާކުރެވިދާނެ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރިވާވެގެންވޭ، كان الركبان يمرون بنا ونحن مع رسول الله صلى الله عليه وسلم محرمات، فإذا حاذوا بنا أستدلت إحدانا جلبابها من رأسها على وجهها، فإذا جاوزونا كشفناه. މި ބަސްފުޅުގެ މާނަޔަކީ، އަހަރެމެން އިޙްރާމް ބަނދެގެންވާ ޙާލު ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކުގަ ވީމޭ. އަހަރެމެން ކައިރިން ސަވާރުވެގެން ތިބި ދަތުރުވެރިން ހުރަސްކުރޭ. އެބައިމީހުން އަހަރެމެންނާ އަރާ ހަމަވަމުން އަހަރެމެންގެ ތެރެއިން ބޭކަނބަލަކު އެކަނބުލޭގެ ޖިލްބާބު ބޮލުގެ މަތިން މޫނު މައްޗަށް ވައްޓާލޭ. ފަހެ އެބައިމީހުން އަހަރެމެން ހުރަސްކޮށް ދިޔުމުން މޫނު ކަޝްފު ކުރަމޭ. އަދިވެސް އެކަމަނާގެ އަރިހުން ރިވާވެގެންވޭ، المحرمة تلبس من الثياب ما شاءت إلا ثوبا مسه ورش أو زعفران، ولا تتبرقع ولا تلثم وتسدل الثوب على وجهها إن شاءت. މި ބަހުގެ މާނަޔަކީ، އަލްވަރްސުއާ ކުކުން ބޭނުންކޮށްފަވާ ހެދުމާ މޫނު ނިވާކުރުމަށް ޚާއްޞަ ބުރުގާ ފިޔަވާ އިޙްރާމް ބަނދެގެން ހުންނަ އަންހެނާޔަށް ބޭނުންވާ ކޮންމެ ހެދުމެއްވެސް ބޭނުންކުރެވިދާނެ. އަދި މޫނު ނިވާ ނުކުރާށޭ. އަދި ބޭނުންނަމަ މޫނު މައްޗަށް ހެދުން ވައްޓާލާ ފޮރުވާލާށޭ. އަދި ފާޠިމާ ބިންތުލް މުންޛިރު ރަޙިމަހަﷲ ވިދާޅުވެފަވޭ، كنا نخمر وجوهنا ونحن محرمات ونحن مع أسماء بنت أبي بكر الصديق. މި ބަސްފުޅުގެ މާނަޔަކީ، އަސްމާ ބިންތު އަބީ ބަކްރިން ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހުމާއާއެކު ތިމަންމެން އިޙްރާމް ބަނދެގެންވާ ޙާލުގަ އަހަރެމެންގެ މޫނުތައް ނިވާކޮށް އުޅެމޭ. އަދި އަންހެނާ އެކަނބުލޭގެ ބޮލާ އިސްތަށިގަނޑު ނިވާކުރާށޭ. ހިލޭ ފިރިހެނުންގެ ގާތުގަ ނިޤާބު ބޭނުން ނުކޮށް މޫނު ނިވާކުރާށޭ. އަދި ޚުއްފާ އިސްޓާކީނަށް އެރުން ހުއްދައޭ. އަދި ޒީނަތްތެރިކަން ފާޅު ނުކުރާ ގޮތުގަ އެކަނބަލުންނަށް އެކަނބަލުންގެ ބޭނުން ކޮންމެ ހެދުމެއް ލެވިދާނެ ކަމަށް ޢިލްމުވެރިން އިޖުމާޢުވެލައްވާ. ފިރިހެނުންނާ އަންހެނުންނަށް ވެސް އިޙްރާމް ހެދުން ބަދަލު ކުރެވިދާނެ. އަދި ހެދުން ދޮވުން ވެސް ހުއްދަ. އަދި ފެންވެރުމަށް ހެދުން ބާލާ އަލުން އެ ހެދުން ލުން ވެސް ހުއްދަ.